안녕하십니까, 윤노건입니다. 오늘은 천장 비닐을 새걸로 교체하려고 작업하고 있습니다. 근데 저희가 아직 초짜라가 비닐이 중간에 얽히 붙습니다. 쭉 좀 땡기가 못 가면 잘 뜯기는데. 예. 너 근데 꼽으면 바람 때문에 불어가면 안 그친다. 옆밭 권 사장님께서 지켜보시다가 답답하셨는지 도와주신 덕분에 후딱에 치우고 텃밭 만들러 왔습니다. 길이 없으니까 길이 안 보여. 이분은 아빠 배 사장님인데 또 도와주러 오셨습니다. 고수분들 눈에는 저희가 아직 많이 답답해 보이시나 봅니다. 이래야 깊이, 이래야 뿌리가 깊이 들어가고 좋지. 딱 하면 지고, 딱 하면 지고, 양쪽 딱 마다 하면 지고, 마다 하면 지고. 그렇지. 그래야 바람이 덜 날리고 하지. 저는 못 봤는데 와이프가 열심히 배운 대로 하고 있었네 얘. 근데 잠깐 왜 놀고 있노? 아까 저 한 거보다 더 낫죠. 다르나? 스승님께 칭찬받으니 기분이 좋네 얘. 점심 먹고 있는데 갑자기 강풍이 막 불어갖고 책창 비닐로가 다 날라가가 급하게 보수 작업하느라 애먹습니다. 제가 몸무게가 가벼운 편이 아닌데도 비닐로에 맞아가 막 나뒹굴면서 작업하느라 아예 온몸이 쑤십니다. 몸이 더워? 뭔가 불만이 가득한데 손 하는 게. 저녁에 농막에서 생일 파티를 하기로 해가 정리하던 중에 겸사겸사 고양이 집 하나 만들어 줬습니다. 아이고. 너그 집 가가 자라. 오랜만에 실력 발휘 좀 했습니다. 우와, 이거 색깔 봐. 감사합니다.